ఈ గురక ఏదైతే ఉందో సో ప్రతి గురక స్లీప్ అప్నియా కారణం అంటారా? అంటే ప్రతి ఒక్కరు గురక ఉన్న ప్రతి పేషెంట్‌కి ఇది వచ్చే ఛాన్సెస్ ఉన్నాయా? గురక ఉన్న ప్రతి వాళ్ళకి రావాలని లేదండి స్లీప్ యాప్నియా. సో అందులో మనకి కొన్ని క్రైటీరియా ఉన్నాయి. మనకి సిమ్టమ్స్ చూసుకుంటాం ఫస్ట్. ఈ సిమ్టమ్స్ ఉన్న వాళ్ళకి మనము ఒక టెస్ట్ చేయిస్తాం, పాలిసోమ్నోగ్రఫీ అని. ఆ పాలిసోమ్నోగ్రఫీ స్లీప్ స్టడీ చేయించిన తర్వాత ఎవరికైతే ఆ స్కోర్ మోర్ దెన్ 5 per hour అంటే యాప్నియా హైపోప్నియా ఇండెక్స్ మోర్ దెన్ 5 per hour ఉంటుందో వాళ్ళని మాత్రమే మనం స్లీప్ యాప్నియా ఉంది అని క్లాసిఫై చేస్తాం. అంతేగాని అందరికీ కూడా స్లీప్ యాప్నియా ఉందని లేబుల్ చేయం గురకున్నంత మాత్రాన.